สวัสดีครับ พันศักดิ์ สืบฮอยฮักอีสานครับผม สวัสดีครับ เอฟซีจากสารคามครับ สวัสดีครับ พันศักดิ์ สืบฮอยฮักอีสานครับผม นะ มื้อนี้มากินข้าวป่าครับ พาเอฟซีมากินตำบักหุ่ง แล้วก็เมนูมื้อนี้ก็หลายอย่างหลายแนวอยู่ครับ แล้วที่ฝานเป็นมาเด้อพี่น้อง บ่เคยจักเทื่อ บ่เคยตำจักเทื่อกัน มื้อนี้คันเฮ็ดแนวกินแล้ว ตำหุ่งบ่แซ่บ แต่ว่าไปโรงพยาบาลเด้อครับเด้อพี่น้อง บ่แซ่บแต่ว่าเป็นคนป่วยแล้วมื้อนี้ ฮะ บ่ตายนอนเว้น นอนเว้นซื่อๆดอก นี่ครับ ย่างหนูกับตำบักหุ่งนะครับเนาะมื้อนี้ เบิ่ง ตำบักหุ่ง ว่าอย่าจะว่าให้ครกแตกไหมล่ะ เอาเลยครับ ต้มน้ำฮ้อนบ่เคย เอาแบบ เอาหนาใส่จังหน่วย ตามสบายเลย เอาสูตรบ้านๆเฮาเนี่ย ลกใส่ขี้เถ้า ถ้าหนาใส่จังหน่วยนี่ หลาย กินได้ปะล่ะ แต่ทางเอามีน้ำให้กินด้วย มี แต่บ่เย็นเด้ บ่ได้เสียบปลั๊ก โอ้ย ห่วย มันตาย มันตายอยู่ ตายพี่น้องเอ้ย มันตาย มันตาย ยังงัวมากัดเจ้าของอยู่เลย นายพรานฆ่าหนูบ่ตาย โอ้ ครับ อันนี้ตัวใหญ่ครับ ส่วนสองตัว เป็นนมเป็นสามตัวครับ พ่อตัวนี้ตายไปนี่ บ่ เอาใส่ได้บ่นี่ ยัง เดี๋ยวให้น้าเป็นคนซั่ว โอ้ย เดี๋ยวจะพาไปตำนะเขา ปิ้งหนูเขาได้ปิ้งอยู่เนี่ย ฉันได้ตำ มันนั่น มันบ่ทันกันดิ บ่ทันเด้อ ว่าเขาสิปิ้งสุกได้แล้วเนาะ ใช้เวลาโดนเติบอยู่ ลาไปนอนเลย นอนเป็นถ่าติ โอ้ย ล้างมือก่อนเด้อ พริก เดี๋ยวบายตาไปยังมันแสบเด้อลูก อยากนอนก็นั่งเบิ่งหน้าอยู่หั่นแหละ บางทีปานบักหุ่งเพิ่นเป็นจั่งใด๋ ตอนต่อแขน ลุก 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 พวกเพื่อนคือว่าหน่วยหนึ่งบ่ผ่านสี่ตอนรถซั่น หือ ห้วนบักหลายเห็นบ่เพิ่นน่ะ ปลากินหมด เอารสใด เอาแบบเผ็ดตายบ่เลี้ยงกันวะ งาม เออ พี่น้องถามมาอยู่มากินนำกันเด้อบัดเนี้ย เพิ่นก็ฝานไปนำมากินไปนำแล้ว เอาแกนให้หลานนำได้เพียงนั่น กินแกนวะ แกน พี่น้องเอ้ย ครกกับตาบ เพิ่นว่าโบราณเพิ่นบ่ให้สุกกันไว้ แดงบ่ คือพญาเพิ่นว่าแหละ เอาบ่ ชิมเบิ่ง เอามา มา ลกขนูซอยกัน มาหั่นแล้วก่อน เดี๋ยวพอไปตำ พวกเฮาสิย่างแล้ว ชิมเบิ่ง บ่ซอยกันบ่ได้กินง่ายดินี่ เดี๋ยวจุ นายพรานว่าบ่ซอยกันบ่ได้กินง่ายเด้อ อันนี้คือแผนกหนู นี่คือแผนกทำกับข้าว นี่คือแผนกซิม เป็นแผนกซิม แม่น โอ้ย ตายบ่ตายแล้วมันก็เสดือดเสดืออยู่มันก็ได้ เอาบ่อีพ่อต้องไปตอบแบบนี้ บ่ดี เออ เพิ่นก็เบิ่งอยู่หั่นเด้ มาเด้อพี่น้อง ข้าวใหม่ ขาวจานผ่านอยู่พุ่นน่ะ เออ มดก็ยังอยากขึ้นแล้ว มดก็ได้ ขอกดเอาไปขันก่อนเด้อ หอยก่อน ตัวน้อยๆ เผาเอาเลยบ่ มันค่อยง่าย เผาลอกหนังเลย เผาลอกหนัง เอาไปดิ ผิวจังน้อยดิ เออ มันเป็นหยัง แต่ว่าตัวนี้ขอลกขนนะก่อน ต่อเสียดายหนังมันไหม พี่น้องเอ้ย คันลอกหนังคือสิคาวคักแท้น้อ คาวเดียวหมด คาวเดียวเบิด สรุปแล้วว่า เอฟซี แฟนคลับของพรานศักดิ์ได้สองตัว แต่ตัวใหญ่ แต่ว่าตัวหนึ่งก็จงไว้อยู่ ยามมันกินบ่เบิด แม่น แม่นบ่ แต่ว่าอันสองตัวน้อยๆนี่เด้ สองตัวนี้น้อยๆนี่บ่ได้ถือบ่วงหรอกครับ ย่างหลงทางในกรุบเอา สองตัวของนายพรานบ่สู้ทอยเอฟซีเลยพี่น้องเอ้ย ตัวเดียวอะ เพราะมันตายไปคือห้องหลินห้องหัวอยู่นี่ เป็นสงสัยอยู่นี่ มันทำทางให้เอาอีดินตัวนี้ โอ้ย อ้วนพี่น้อง ติดต่อนะฮะ ต่อยบักขามเข้ามา อ๋อ ต่อยบักขามมาคุณเนี่ย แล้วกะปิเฮาก็บ่ได้เอามานำอยู่ติ นั่นนี่ เอามาอยู่ ไปต่อยกันนะ เอ้า อัน นั่นท่านต่อยมันอยู่ไสซั่นน่ะ แล้ว เดี๋ยวเนาะบ่ โอ้ นั่งกินบักหุ่งถ่า ว่าพันถ่าก็มีหยังเฮ็ด นั่งกินบักหุ่งถ่า ว่าซั่นว่า มันแซ่บนะครับพี่น้องครับ มันสิได้ตำบ่ล่ะ มันสิได้ตำบ่ล่ะ ไปกินบริจาคเด้อ แกนอย่างนี้เด้อ ถามสุกไว้ใบเขา เอากะปิมาใส่ กะปิคุยกินมึงอะนะ บ่ บ่กะปิ เอาเฮ็ดจังได๋ เฮ็ดจังได๋หั่น แต่บ่เอากะปิ กินหยังนี่ เอายำให้พ่อ คุณพ่อคุณแม่เพิ่นเบิ่งนำกัน บ่สม เออ มันบ่สมดอก หันไปทางพุ่นนะ หันไปเพิ่นทางพุ่น บ่สมตาคือบ่มี พี่น้อง มันก็แซ่บเท่านั้น นั่งกินบัดนี้เด่น คือเขาว่า โอ้ย เผ็ดบ่น้อยเนาะ ตำบักหุ่งนี่ ให้ตำดอก ทำทานซื่อๆ พี่น้อง เดี๋ยวลุก เดี๋ยวลุกจักหน่อยเดี๋ยวก่อน พี่น้องเอ้ย มื้อนี้ก็สิตำบักหุ่งเด้อบาดทีนี้ ครับ มากินนำกันเด้อ มีหยังแหน่เครื่องปรุง มีบักพริก นี่ มะนาว ขาดบ่ได้แท้ บ่บักพริกอะ บักพริกขาดบ่ได้เลย กับบักหุ่ง หุ่งแม่น ถูกต้องครับ ใส่ตำบักหุ่งมาใส่ไอ้ เว้าเลยหยอก เว้าเลยม่วนกันซื่อดอกพี่น้องเอ้ย บักฟักมันก็บ่คือเนาะพี่น้อง นี่ เขาเอิ้นหยังนี่ บักเขือเทศบ่ เก็บบักเขือเขี้ยนั่นดอก โอ้ สวัสดีครับ เอา มันเทศเขาก็ต้องไหว้เพิ่นตัว ครับ อันนี้ครับ ผมก็คั่วหนูไว้เรียบร้อยแล้วครับ ตัวหนึ่งปิ้งอบโพนครับ ตัวหนึ่งปิ้งอบโพน เอาอีกสองตัวหนึ่งแบบแหวะให้เพิ่นอยู่ ให้แต่เพิ่นบ่กินขี้หนูนำ โอ้ย ใครสิกินขี้หนูบ่หาแต่ใส่เด้อพี่น้องเอ้ย เก็บเอาน้ำขวยน้ำปากขวยน่ะ เก็บน้ำปากขวยกันวะ นี่ล่ะสูตรของพันศักดิ์อะ ปิ้งอบโพนครับ พี่น้องเอ้ย สูตรของเอเชีย ตำบักหุ่งอบครกอะ เคยกินบ่ ตำบักหุ่งอบครก ครับ ขั้นตอนก็บ่ยากครับ อาจใส่เปียกมันสิขมจักหน่อย ก็ชิมกันเด้อพี่น้อง ต้นตำรับเฮาเลยล่ะ อาหาร โอ้ย บักนาวให้เป็นแซ่บอยู่หั่น เอา แซ่บบ่แซ่บ เอา นายพราน พรานน้อยซิมเบิ่ง เป็นไดรสชาติอะ กินให้พี่น้องเบิ่ง มันคือตาตีอะ เอาอีกแล้ว ถืกตัวอีกแล้ว พันทักบัดนี้ นี่พี่น้องเอ้ย ขาดบ่ได้เด้อ ปลาแดกบ้านเฮาหอมแต่ใน นัวนัว โอ้ เห็นแล้วสมแขวพี่น้องเอ้ย ว่าหาเอาอีหยังให้ทักจ้ะว่าหา เอาหยัง มะนาว บักนาว กับบักนาวก็คักเนาะ ป๊าด มึงในทางนั้นฮะนี่อ๋อ ดูว่ามัน โอ้ย พี่น้อง ดูว่าจวดจวดไหม พูน ตัวไฟลุกสิลุกวาบวาบอยู่ พี่น้องเอ้ย เนาะ ขาดไว้นี่แล้วเนี่ย แล้วแซ่บ เปิ้นต่อน เอาหยังมึงจะค้ำกัน โอ้ย พี่น้อง โทษ ยอมโทษเนี่ย คือสิหยำบ่ได้พี่น้อง มันสิแหย่ เห็นน้ำลายแตกพี่น้องเอ้ย แซ่บบ่แซ่บก็อีก ติดตามอีกตอนต่อไปเด้อพี่น้อง บ่แซ่บก็แต่ผู้อิ่มแล้วล่ะพี่น้อง บ่แซ่บแต่ผู้อิ่มแล้วนั่นล่ะ สิ่งที่ขาดบ่ได้พี่น้องเอ้ยนี่ เนี่ย เวลาข้ามสะพงสะพานเนี่ย อันสะพานหักก็บ่ต้องย้าน เขาเอิ้นผงชูรสครับพี่น้อง บ่ต้องย้านเลย ชูรสคือยกรถเดี๋ยวนี้ ผงชูรสครับ ตีนว่ามันผงยก ยกรถนะ เอ้า เท่ออกปากคือไหลออกดากพี่น้องบัดนี้ เอ้า โอ้ เป็นไหว ตายบัดนี้ เออ ออกทางข้าง ห้อย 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 อย่าจะว่าเด้อ ใส่หน่อย ใส่หน่อย ใส่ได้ แซ่บหลาย แม่นพี่น้อง มันสิหัวลงหัวหลอนนี่นั่น ช่วงนี้บ่เป็นหยังครับพี่น้อง แข็งแรงอยู่ เนี่ยเขาเอิ้นพี่น้องเอ้ย ขาดบ่ได้คือนี่แหละ ผงนัว แซ่บบ่แซ่บพี่น้อง เบิ่งสากโลด ติดตาม เนี่ยเอ้ย แซ่บหลาย ตัวนี้ โอ้ย มาแต่แม่ก็เป็นน้ำจังสิ สีเดี๋ยวพี่น้อง โอ้ย พี่น้อง สมปาก เดี๋ยวน้อยน้ำลายก็แตกก็เหมือน โอ้ย เสียแสบ หาเบิ่งอีกจักอย่างมันพี่น้อง โอ้ย โอ้ มีแต่ผงชูรสตัวบาดนี่ เอ้ย น้ำตาล ผงชูรส พูดว่าน้ำตาล พูดว่าผงชูรส จะสิหลงห่อเด้อล่ะ เออ ผงชูรส ผงชูรสเลย เห็นบ่ หลงห่อกันบ่ได้นี่ จังได๋ล่ะ ตำบักหุ่งใส่น้ำตาล แต่บ่มักปานใด มันบ่แม่นตำมัน ยังตำไทยนี่ เขาเอาเจ้าอื่น ก็ตำอยู่ท่งอยู่ท่านี่ล่ะนายพรานเอ้ย บ่ได้ไปฮอดตำไทยดอก บ่ได้ฮอดไทยเลยว่าติ แต่บอกอีสานนี่บอกบ่ถ่องนี่ไปเว้าไทย ตาย ตายไปเลย อันนี้ก็พาไปเบิ่งนายพรานนะครับ ปิ้งหนูก็ใกล้สิสุกแล้ว พี่น้องเอ้ย อย่าเป็นปีนท้องเตะโดนไม้ นี่ มาเบิ่ง ตัวนี้อบโพน กินผู้เดียวแซ่บๆ นี่ตัวนี้ นั่นน่ะพี่น้อง ครับ แต่ว่าสองตัวนี้ นี่ครับ หน้าตานะครับเนาะ คือสิสุก กำลังสิแหม สุกแล้วเนาะครับ เดี๋ยวจะเฝ้าสุกเถอะ เอาอีกหน่อยนี่ โอ้ย แต่งัวตัวยังกินดิบได้พี่น้อง เดี๋ยวไม่คัดหีบก่อน เออ สิได้ไหม นี่เสีย วางไว้ ใจเย็นๆ ให้มันแหม ให้มันสุกฮอดทางในพุ้นแหม แม่น มันยังไม่แซ่บ บ่ต้องฟ้าว ใจเย็นๆ คันทักเพิ่นว่าบ่เป็นตาอิ่มว่าซั่น คันทักก็เลยว่าอยากฝานเพิ่มอีกจักหน่อยเนี่ย ระวังมีดบาดมือเด้อลูก โอ้ย ตรงนี้ โอ้ย เหมือนแท้ หืม ไม่ อย่าไปเสียดเสียเจ้าของ มันสิแสบเลยลูก โอ้ย เอาคนละหน่วย เอานี่เท่ากัน วางไว้เท่ากัน นะ กินมันนี่เบิ่ง แซ่บดิ นี่ไหม นี่ไหม เอาซะก่อน อื้อหือ แนวแกะ เออ โอ้ โอ้โห มันถึงมือเจ้าของ โอ้ โอกาสนี่ว่ะ ครับ บักขามกับกะปิซื่อๆ กับ โอ้ ห้องน้ำมีบ่แถวนี้ไหม ไปหน่อย โอเค มันสิแตก ครับ ซ้ำปิ้งย่างหนูสุกเนาะครับเนาะ มากินหมูส้มถ่าด้วยกัน ตำบักหุ่งก็ปรุงไปหมดแล้วล่ะ เดี๋ยวจะค่อยๆ ปรุงมัน นี่ต้นปลาแดกมัน กินขันบ่ได้จักหน่อยนะครับเด้อ ใช้เวลาโดนเติบอยู่ครับ เพราะว่าปิ้งอบโพน ย่างขี้หนูให้แฟนคลับกินครับมื้อนี้ โอ้ย คันอยากกินขี้บ่มาไกลปานนี้ครับพี่น้อง ขึ้นยัง ยังกายก็เห็นหลายอยู่ เอ้ย ขี้ปลาแดกให้เข้ากันนะ อ๋อ มันฝานให้กินเอง อ๋อ อ๋อ ขี้ก้อนปลาแดกครับ ก็ก่อนฝานจะบอกไง โอ้โห กรอบอะครับ เรากับอันนี้ดิ อันนี้แซ่บกว่ากัน เอาเนี่ย พี่น้อง พี่น้องเบิ่งวิถีอีสานคักบ่คัก เบิ่งเอาเด้อพี่น้องเอ้ย เบิ่งแต่สาดก็ขาดหมดแล้ว นี่เราก็เอิ้นว่าวิถีอีสาน ตอดกินจนดากขาดว่าแม่นเด้อครับ ตอดกินจนสาดขาดอยู่พี่น้อง แล้วก็เดี๋ยวออกมาได้ เสียบห้อยอีสานของเรา อันไหน ตอดกินจนดากขาด โอ้ย เอาของตัวกองไฟแล้วก็จนเหี่ยสัตว์กินบักส้มนิดหน่อย เอ้า เห็นมันกันนะ อุ้ย มันสิส้ม มันสิส้มอยู่ติเลย ส้มแล้วเนาะ อีพ่อเอาอันสีเขียวๆ ให้ล่ะ เอาอันไหนกัน มันกัน มันส้มเลย ฮ้อนหลายจนเอิ้นชื่อเพจเจ้าของหลงหน้าหลงหลังอะ เฒ่าแล้วพี่น้อง อีพ่อเอาในออกก็ได้ เอา เสียวออกหยังก็บ่หยำใส่กันเด้อ กัดเลยก็ได้เด้อ กัด เอ้ย มัน เห็นพอดี มันสิมือเจ้าของ ฮะ กัด เห็นบ่ เห็นพอดีได้นี่ ก็เอาไว้ให้ พี่น้องเอ้ย เบิ่งเนื้อยากกันกินพอบักส้มเลยนี่ นั่น เอาเพียงไหน หันหน้าแฟนคลับเบิ่งแหน่ แซ่บบ่ แซ่บ บ่ส้มนะ เอ้า อุ้ย ย่างกะปิพร้อม กับกะปิก็แล้วก็บดปุ๊กเลยไหม เอามา ตอนปลาแดกตอนมา อื้อหือ โอ้ เนี่ย สัตว์เอาเด้อ แล้วรอบปิ้งหนูสู่ตะวันครับ นะ พอแล้ว โอ้ย มึงเนี่ยพันผักก็จะมาเฮ็ดหยัง เบิ่งตอน เอาบักตอนบักฮุ่งให้เพิ่นเบิ่งได้น่ะ พี่น้องเอ้ย ตอนบักฮุ่งนอนหลับพุ้นน่ะ ตอนบักฮุ่งพันผักเป็นคนฝานเองครับ อื้อหือ ไอ้ดึกถิ่มนะ อ๋อ ปิ้งหนูก็สิสุกแล้วเด้อพี่น้อง บัดนี้ก็สิตำบักฮุ่งแล้วบัดนี้ ลกๆ บัดนี้ ใส่เบิ่งกันนะ โอ้ย มึงเนี่ย อบโพดนี่เป็นได้กินกว่าหมู่พี่น้องเอ้ย ทางใดล่ะ เห็นบ่หน่อย แต่ว่าตัวปิ้งแบะออกนี่มันจะแหมๆ จักหน่อยอยู่ แต่ว่าตัวนี้มันครับนี่ มึงเนี่ยหน่อยปกๆ อยู่พี่น้อง เอามึงจะจ่อจังซี่แหละ เอาไว้ เอาไปก่อนเลยกัน สุกแล้ว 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 ไอ้กัดเราพี่น้อง สากกะงามให้ เอาเป็นหยังคือไปจับใส่กัน มันเป็นหยัง มันดิ้นๆ นี่ติ คือต้องให้ความสามัคคีกันครับ มันค่อยสิแซ่บ แม่น ทุกคนต้องมีส่วนร่วม คันถ้าก็ต้องการมีส่วนร่วมคือกันนั่นแหละ พี่น้องเอ้ย จับครกไว้ถ่า ย่านมันดิ้นหนีว่าซั่นว่า คือยังหนู แซ่บแล้วพี่น้อง ซ้อนแหม ซ้อนสดแหม นั่น เดี๋ยว มั่นใจได้บ่เนาะนี่เนาะ พี่น้อง มา เนี่ย เอา บ่มั่นใจ พาน ให้พานซิมเองเลย ผมมันแซ่บหลายฝีมือของ เอาพี่น้องซิมเบิ่ง ว้าย เอา มักหลาย มักหลายก็เอา เอ็มส่วนได้ไหมครับ เบิ่งพี่น้อง เบิ่งพานสิแซ่บ เบิ่งสีหน้าก็ฮู้เด้อครับพี่น้อง เดี๋ยวพี่น้อง เขาทาเป็นเฮียทองแบนมาที่นี่ เอา กินข้าวปลาครับมื้อนี้ กินข้าวปลา หลังจากที่ทำธุรกิจร่วมกันแล้วก็เอามือออกครับพี่น้อง แซ่บบ่แซ่บ ฟังเสียงขวดพกพี่น้องเอ้ย อายุขวดขวด นี่แหละครับ อีสานบ้านเฮา บรรยากาศอยู่นำเถียงนาครับ บรรยากาศนำเถียงไฮ่ ท้องไฮ่ท้องนา ให้แฟนคลับเบิ่งแหน่ เบิ่งหน้าตาตำบักหุ่งครับเนี่ย โอ้ โดย FC ครับ FC เป็นคนตำเอง สุดยอดเลยครับ โชว์ฝีมือเอง โอ้ย หมูกัดเริ่มได้ที่แล้วครับที่นี่ ครับ ให้พี่น้องเพิ่นเบิ่งบรรยากาศนำท้องไฮ่ท้องนา อู่ก็มี สิมักนอนติ พี่น้องเอ้ย เฮ็ดแล้วก็ฟ้าวล้างครกล้างสากเด้อพี่น้องว่า โอ้ย ล้างตั๋ว บ่ล้างเฮ็ดจั่งใด แม่บ้านก็แฮ่งบ่มีอยู่ บ่มีผู้ใดล้างให้เด้ บ่ล้างก็งุ้มไว้พี่น้องเอ้ย จุ่มปูดเลยพี่น้อง วิถีอีสาน เออ บ่แม่นวิถีอีสาน บ่ผิด เนี่ย สิมาหาอีสานบ้านเฮา เฮ็ดเองสิเด้อพี่น้อง ปูด เนี่ย การล้างครกของคนบ้านเฮานี่นะพี่น้อง งุ้มปั๊บ เนี่ย แค่เนี้ย แค่นี้ครับ คือขั้นตอนการแล้ว สมัยตะปุตตะปูพ่อแม่ ปู่ตายายเพิ่นสอนว่า กินแล้วต้องล้างครกล้างสาก บ่ล้างคาบต่อไปก็บ่ได้ตำเท่านั้นแหล้ว แม่นครับ ผู้เฮ็ดทีหลังนี่เดือดร้อนครับพี่น้อง เอาแม่นยังทางนี่ เอาออกมา เอามา เอาทางนั้นกำลังสิลุย เอาซิมให้เพิ่นเบิ่งกันนะ เอามันเป็นจังได๋ลูก แผล เออ แผล โอ้ย โอ้ย พี่น้อง เบิ่ง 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 บัดนี้ เบียร์เล่น นี่ครับ สูตรอบโพนบ้านเฮา โอ้ย เป็นตาแซ่บนะพี่น้อง มา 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 บัดนี้ กินกับใส่จานพี่น้อง คันเออนี่บ่ต้องเว้าถามหยังเลยพี่น้อง อีสานแท้ครับ คันเออนี่ โอ้ พี่น้อง มันคือฮ้อนแท้บาดนี้ เด้อ นายพรานซอยกันเฮา นายพราน เฮีย เฮีย ซอยอันเฮีย ห้ามเออนะ เอาละพี่น้อง เฮ็ดไปแล้วอันหนึ่ง เออ บัดนี้กินข้าวนำกันพี่น้อง เอาลง ของเขาดิ ของเขา บาดเนี่ย สั่งเลย เออ มดก็อยากกินน้ำมันบัดนี้ เอา มดก็อยากกินน้ำ โอ้ย ขึ้นข้าวเดียวไม่เอา โอ้ย หอยก็ข้าวเดียว มดก็ขึ้นแล้วนะ มดก็อยากกินน้ำข้นดิลูก เอา เอา เอาหันไปทางคนอีก บ่เห็น อาจจะบ่เห็นชัดนะพี่น้อง หากินคำใหญ่เพิ่นสิท้วง เนี่ยมันแซ่บพี่น้อง ปิ้งหนู พี่น้องเอ้ย มันจะแซ่บ ทางกรุงเทพฯ กรุงไทย ทางแฟนคลับ ทางต่างประเทศก็มากินนำกันนะครับ ทุกผู้คน โอ้ย โอ้ย มันบ่ทันตายพี่น้อง หนูดิ้นครับ เป็นจังได๋ โอ้ พี่น้อง ไปเบิ่งกัน พี่น้องเอ้ย โอ้โห มันบ่ทันตาย ปิ้งสุกปานนี้บ่ตาย ดิ้นเสยพี่น้อง โอ้ ตาย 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 ปั้นตัก ตื่นมาปั้นตัก โอ้ โอ้ ตาย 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 พี่น้อง เอ้า พี่น้องเอ้ย มันบ่เห็น เอฟซีของพันศักดิ์น้อง เห็น เขาเป็นไงบ้างกันน่ะ ว้าย พี่น้องเอ้ย ว่ากัน แซ่บหลาย เป็นดูกยำแหลกก็คือสิ ยำฮอดดูกพุ่นน่ะ นะ อันนี้เดี๋ยวมากินนำกันอีกดีกว่า โอ้ย มันหนูทันตาย เออ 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 โอ้ย หอด หนูบ่ตายกันจริงเลยเนาะ ฮะ นี่ ไข่มัน พวงไข่ยังไง พวงไข่ไหนดูกมันด้วยน่ะ โอ้ ตาย อันนี้พี่น้อง มันหอด มันหอด เดี๋ยวออกมาสิ นี่ ครับ ขาตุ้ยครับ ขาโต ตอนมันฮ้อนอยู่พี่น้อง โอ้ ถ้าได้ญาติก่อนมาดิ เออ เนี่ย นี่บ่ มันบ่ตายอีก บ่ตายดิ ตัวนี้ ตาย มันฮ้อน มันฮ้อน เดี๋ยวใจเย็นๆ มันหนูน้อยตัวนี้แม่มึงเนี่ย แซ่บพี่น้อง มันพอดี เออ ขากับบ่ถิ่ม ขาหลายจอง ขาหลายจอง น้องแซ่บหลาย ต้องสะโพนออกมาตัวบ่ โอ้ย แต่มันฮ้อนอยู่ เออ ตัวเลียมือ มัน จับไว้ ปักแอว ขามนจังหน่อยมัน เอ้า จับปักแอวไว้ ขามน แม่นอยู่ติเดี๋ยวนี้ โอ้ย โอ้ย น้องเอ้ย น้อง ทันที เออ โอ้ย เอาไปได้ เจ้าจะพอไปปาดใส่มัน หม่องนี้หม่องของแซ่บอะ นี่ มันติดจังซี่จังหน่อย แซ่บนี่ พี่น้อง ผมบ่ได้กินอบโพนครับ ผมกินขาตุ้ยพี่ครับ ขาตุ้ย เพิ่นเบิ่งนำกันน่ะ มันใหญ่ปานใด พี่น้องเบิ่ง ขาตุ้ย ตัวใหญ่ ตัวใหญ่ ขาตุ้ย ขาโต๊ะ โอ้ ขาโต๊ะ แต่สิเอิ้นเด้อ อันนั้นเด้อ ขาตุ้ยคือขาโต๊ะ กินข้าวปลามื้อนี้ สุดยอด สุดยอด แซ่บ แซ่บ พี่น้อง แซ่บหลาย อุ้ย ตำบักหุ่ง คือตำบักหุ่ง เอาคำหน่อยบ่ได้ ฟันสักตรงที่ ดีที่ตาพานหน่อยเด้อครับเด้อ ให้อยู่สามมื้อนั่น แซ่บหลายพี่น้อง แต่ว่าต้องเข้าใจเด้อครับ มันฮ้อน กินคำใหญ่ก็บ่ได้ มันฮ้อน เป่าจังหน่อยก่อน มันเผ็ดจนแลบลิ้นใส่แฟนคลับแล้วบัดนี้พี่น้อง โพ คุณแนะนำ มันเผ็ดอ่ะ บ่เผ็ดดอก นี่แต่ว่าบ่ได้เก็บผักมานำ ผักกระเฉด พี่น้อง โอ้ ลืม ผักไส้ ลืมปิ้งอบใบข่าเนาะ ใบข่า อบใบข่านี่ก็หอมคือกัน อื้อหือ ปื๊ด วิ่ง ยังกินปานงัวน้อยกินกล้า เอ้า หาง เอาเงาหางปะ มันขาด นี่ นั่น อันนี้ นี่บัด นี่จังซี่มันเนี่ย เนี่ย แฮะ อื้อหือ เดี๋ยวมา เนี่ยพี่น้องอยู่บ้านเฮา อยากกินหยังก็ได้กิน อึดบ่อยาก ว่าจะบ่ขาดหา คันขาดหามีทางเดียวครับ ไปตลาดได้กินซุอย่างครับ กวางทะเลก็มี โอ้ ตายพี่น้อง บ้า คันมาท่งนานี่มาหาปลาหมึกมันก็บ่ได้เด้ เอฟซีก็เจ็บขาตั้งมื้อคืน ย่างตามรถจนฟง ไม่กระดีดหัว รถคันบักใหญ่ไปย่างตำเฮ็ดหยัง ให้ถามก่อนนะ มันบ่หลบ ไม่กระดีดหัว มันบ่หลบ รถบ่หลบคน แม่น เฮาหลบมันแล้วมันบ่หลบ ตายซะตัว บ่ดีเพียงบ่เป็นหมันน่ะ มันถืกขาตุ้ยครับพี่น้อง ขาตุ้ย มันได้ซาใส่อยู่ มันฮ้อนอยู่ว่าหั่น ไม่เอาใส่เนาะ ผมอำลำสิแม่ ไม่มักนะ ตรงนี้บ่ทันเบิ่งกล้องก็จะเพิ่งว่ากันเด้อพี่น้องเอ้ย กำลังแซ่บ นี่บ่ นี่ใส่อ่อนแซ่บดิ น้องเอ้ย นายพรานฮู้จักฮอดใส่หนูว่าใส่อ่อนมานะ ใส่หนูว่าใส่อ่อนได้ยังไงวะดิ แม่นบ่แม่นน่ะ เฮ้ย แซ่บเนี่ย ผม แต่ว่าอันแก่มันอย่าไปกิน มันจะคว่ำอยู่ แก่ไปหน่อย อันขี้ขวานมันบ่ต้องกิน แซ่บหลายพี่น้อง ไปหน่อย ทางกรุงเทพฯ กรุงไทยผู้ใดอยากอะ ปีใหม่ลงมาบ้านมาซองนะครับ มาหากินนำกัน เอาเนี่ย หล่าลองกินเบิ่งสิ บ่เสีย บ่ นี่ขี้หนู ยะ เอาอยู่ เหยียบพะนะ ตาย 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 ลองกินหล่า กินหล่า กินหางปะ หึ บ่ มันแนวอันนั้น นี่ไหม นี่หาง เอา อยากกินเลย แต่บ่อยากเอาไว้หั่น มักส่วนใดของหนู รัดตุ้ยกับพี่น้อง แบบ สามตัว สามตัว เอาอีกว่าได้สองตัวอันนั้น รวมกันได้สองตัวมัน มันยันมันกินบ่เบิด บ่แม่นหยังดอก เอาขังไว้ตัวหนึ่งอยู่ บ่ให้ตัวหนึ่ง ขังไว้เฮียนเฮาพุ่นน่ะเนาะ ปล่อยเล่นอยู่เดิ่นเฮียนพุ่นแหล้ว ล่ามไว้ ตัวใหญ่หลาย ล่ามไว้คือยังงัวยังควายเนาะว่าติ เข้ากันครับพี่น้อง ตำบักหุ่งปิ้งหนู อยู่แบบสืบมาทางอีสานบ้านเฮาจั่งซี้พี่น้อง มีหยังก็กินก็แซ่บ กินนำกัน คันไปอยู่ในเมือง โอ้ย ตื่นเช้ามาได้ยินแต่เสียงรถเสียงลา กินหยังก็บ่แซ่บ อันวายล่ะ บ่คือนายพรานตัวนี้ นายพรานตื่นเดิกๆมาได้ยินแต่เสียงจิ้งหรีดก็ร้องฮ้อง ลุกขึ้นมาได้แนวกินแล้วเนาะ บ่ได้หนูก็ได้ปลา บ่ได้ปลาก็ได้กบได้เขียดไป อยู่ในเมืองก็ได้แต่นอนฝันเอาพี่น้อง อยากกินหยังก็ได้ หายาก เดี๋ยวใหญ่หัวหนูก่อน เนี่ย ขนาดเผ็ดตำบักหุ่งอะ โอ้ แซ่บแท้พี่น้อง แซ่บหลาย แซ่บหลาย โอ้ย อย่าไห้เด้อ แซ่บหลาย แซ่บหลาย นั่งไห้งวยๆ ผู้เดียวบ่ได้เด้อ บ่ไหวเด้อ ซาบซึ้งพี่น้อง กินข้าวไปกินข้าวมา นึกว่านายพรานเสีย กินป่มบ่ย้านพี่น้อง ย้านแต่กินบ่ปากนี่แหละพี่น้องเอ้ย เบิ่งเอาบาดนี้นี่ เกลียดเลยเนาะ เปรี้ยวเนี่ยลูก ครับ เผ็ด เป็นตาเผ็ดก็เผ็ด หั่นทักก็ได้ ใหญ่หัวหนูกัน แซ่บแฮง ว้าย เอี่ยมละบาดพี่น้องเอ้ย ขั้นได้เอี่ยมละบาด อันนี้เอี่ยม กินมันอย่างได้เขียวน้อยเขียวมันนี่แหละ มันนี่กัดกัน โอ้ย โอเค เออ มันกินได้อยู่เลยล่ะ เออ ใส่อ่อนน่ะแซ่บดิ แล้วพวกแถวนี้กินได้ปะเนี่ย ว้าย มันนี่กัดเจ้าของกินบ่ได้ แซ่บใส่อ่อนมันดีเลย มันสิไปกัด นายพรานบอกว่าแซ่บใส่อ่อนพี่น้อง เดี๋ยวไปหางมื้อแลงหน่อยมั้ง ไปมื้อแลง สิหางแต่ใส่อ่อนมาให้กินเนาะ เออ ตัวมันน่ะแฟนคลับสิกิน ตัวแฟนคลับสิกินเอง โอ้ ข่อยก็กินเด้อ นี่ เบิ่งกันใกล้ๆ พี่น้อง อู้ แซ่บหลาย อันนี้แซ่บกว่า แซ่บกินเลย มันแซ่บ พี่น้องเอ้ย แต่แม่นหนูหมดกับสิแนวนี่นะแซ่บพี่น้อง ฉีกดีๆ เนาะ ปลาแดกตอนเนาะ ปลาแดก แซ่บหลายเพิ่น เอา ถ้ากินเบิดสะดาวบ่เนี่ย กินเบิด งาน ถ้ากินบ่เบิดถือกับปึกปั๊บ หาแล้ว เนื้อนายพรานพาพี่น้อง ทิ้งให้แฟนคลับสองตัวทอสร้างน้อย ทอสร้างน้อย นายพรานวางไหน ซอยปะ ซอยว่ากินซอยหน้าปะ วะนะ เอา นี่ครับตัว โอ้ย ได้กัน ได้กัน นายพรานบอกว่า วันหยุดนี่ แต่ถ้าไปเล่นนี่ครับ มันไปเลยมาตัวหนึ่งแม่ผู้เดียวมา กันเมื่อเขาต้มแบ่งปันพี่น้องเอาไป ให้ตัวแถมใส่พี่น้องเอ้ยพุ่นนะ เอาใส่มานี่แหละ พรานสั่งมักแบบนี้แหละ อุ้ย กินน้ำเลย พี่น้อง เออ แซ่บอีหลี มักหม่องเด้ เออ เออ หน้าพี่ให้ก็ได้ แฟนคลับอยู่แดนไกลอยากอะ คอมเมนต์มาเลยครับเด้อ เบิ่งนะ โอ้ย เขาแค่นั้น เทิงเผ็ดเทิงเหี่ยแตกพี่น้อง แซ่บหลาย นี่แม่ใส่อ่อนจังซี่ จั่งว่าสิกินบ่เป็นแท้นี่นะ กินมันเหมือนเล่นโมมเลยนี่ ฮากา โอ้ย น้องแซ่บหลาย ฮากาให้เงิน 10 บาท โอ้ ฮากาให้เงิน 10 บาท แซ่บหลายพี่น้อง เหมือนบักกาก็ใช่ล่ะ เทิงตับเทิงไส้อ่อน เออ น้องเอ้ย บัดทีนี้ก็เริ่มอิ่มแล้ว บัดทีนี้น้องเอ้ย นายตักก็สิได้บอกว่าจังใดก็บอกแฟนเพจไปเด้อครับเด้อ บัดทีนี้ เด้อพี่น้องเอ้ย มาอยู่มากินนำกันเด้อ สำหรับช่องของพรานศักดิ์ สืบภาคอีสานครับผม โอ้ย เดี๋ยวๆ เขาอันหนึ่งคาปากอยู่ ตำหูคาปากอยู่ แซ่บหลายจนเข้าคาปากกับฟ้าวเว้าพี่น้องเอ้ย บัดทีนี้ โปรดติดตามผลงานด้วยครับเด้อ ของพรานศักดิ์ก็มีคลิปใหม่ๆ ลงให้เบิ่งอยู่คู่มื้อคู่มื้ออยู่แล้วครับ อาจารย์ในห้อง ก้าพี่ด้านน้องมันตัว งานพี่ด้านน้องก็คือบัดนี้บ่ายค่อยก็สิกินข้าวอิ่มแล้วก็สิลงไปหา ไปหาต่อ กินต่อบัดนี้ นี่อย่าจะว่าเด้อว่านอนเว้น เออ กับบ่แน่กันล่ะพี่น้อง ก็คือเพิ่นว่าล่ะ อิ่มแล้วหนังท้องตึงหนังตาก็หย่อนน่ะ หมอจังใดจังใดก็คงไปคือเก่าล่ะ หาอยู่ให้กินคือเก่าล่ะครับ สำหรับมื้อนี้ก็ขอฝากไว้เท่านี้ซะก่อนเนาะ ครับผม สำหรับอยู่ต่างประเทศเนาะ กับอยู่ในประเทศนี่ ที่เป็นแฟนคลับของพรานศักดิ์ หรือว่าผู้มักของพรานศักดิ์ครับ ก็ขอบคุณหลายๆ เด้อครับเด้อ ขอบคุณครับ สวัสดีครับ สวัสดีครับ อย่าลืม สองโป้ครับผม สองโป้คือเก่าครับ อย่าลืมกดซับสไครบ์ให้เด้อครับ พี่น้องครับ